ఆంధ్రప్రదేశ్ బ్రాహ్మణ సేవా సంఘం ప్రమాణ స్వీకారోత్సవం ఏలూరు అంబికా ఫ్లవర్స్లో వైభవంగా జరిగింది. రాష్ట్ర అధ్యక్షులుగా కోనూరు సతీష్ శర్మ, ప్రధాన కార్యదర్శిగా హెచ్కే మనోహర్ రావు, కోశాధికారిగా పులిపాక ప్రసాద్, అడ్వైజరీ కమిటీ చైర్మన్గా సత్యవాడ దుర్గాప్రసాద్ ప్రమాణ స్వీకారం చేశారు. తూర్పుగోదావరి జిల్లా నుంచి రాష్ట్ర ఆర్గనైజ్ సెక్రటరీగా కలగా ప్రభాకర్, రాష్ట్ర ఉపాధ్యక్షులుగా బిఎన్వి రమణమూర్తి, రాష్ట్ర అధికార ప్రతినిధిగా వాడ్రేవు వేణుగోపాల్, రాష్ట్ర పురోహిత విభాగం అధ్యక్షులుగా భాగవతి నారాయణ శాస్త్రి ఉరఫ్ బాబీ, రాష్ట్ర యువజన విభాగం ఉపాధ్యక్షులుగా పుట్రేవు ఉపేంద్ర కుమార్, యువజన విభాగం రాష్ట్ర కార్యదర్శిగా పొలగుర్త సాయిబాబా, మహిళా విభాగం రాష్ట్ర కార్యదర్శిగా కొత్తపల్లి సూర్యకుమారి, రాష్ట్ర మీడియా కన్వీనర్గా మాదిరాజు శ్రీనివాస్ ప్రమాణ స్వీకారం చేశారు. ఈ కార్యక్రమంలో రాజమండ్రి నగర అధ్యక్షులు పుట్రేవు సూర్య వెంకట్రావుని రాష్ట్ర నూతన కార్యవర్గం సన్మానించారు. ఆంధ్రప్రదేశ్ బ్రాహ్మణ సేవా సంఘ సమైక్య 2025-26 సంవత్సరంలో రాష్ట్ర అధ్యక్షులు ప్రధాన కార్యదర్శి ప్రసాద్ గారుల నిర్ణయం మేరకు నియమించబడినందుకు నా కర్తవ్యాలకు శ్రద్ధగా సన్నా వెంకటేశ్వరులు. ఆంధ్రప్రదేశ్ బ్రాహ్మణ సేవా సంఘ సమైక్య 2025-26 సంవత్సరంలో రాష్ట్ర అధ్యక్షులు ప్రధాన కార్యదర్శి ప్రసాద్ గారుల నిర్ణయం మేరకు